네, 그러면 재채기 할 때 눈 뜨면 진짜 큰일 난다. 뭐 눈알이 튀어나올 수도 있다. 이런 얘기 들어보셨죠? 네, 아니면 아예 눈 떼는 것 자체가 불가능하다. 이렇게 생각하시는 분들도 꽤 계시더라고요. 맞아요. 이게 뭐 거의 자동 반사니까요. 그래서 오늘 이 재채기 할 때 왜 눈을 감는지 그 과학적 진실을 좀 파헤쳐 보려고 합니다. 네, 그래서 이번 목표는요. 그 흔한 믿음 있잖아요. 엄청난 압력 때문에 눈을 보호하려고 감는다. 이게 징조인지 아니면 다른 이유가 있는지 확실히 알아보고요. 우리 신경계가 사실 어떻게 작동하는지 그리고 진짜 우리가 조심해야 할 건 또 뭔지 그걸 좀 명확하게 알려드리는 겁니다. 좋습니다. 그럼 바로 그 압력 얘기부터 시작해 볼까요? 재채기 속도가 어마어마하다. 뭐 시속 160km, 어디서는 320km까지도 얘기하던데요. 아, 그 얘기요? 네, 그게 가장 대표적인 오해 중 하나죠. 그래서 그 압력 때문에 눈알이 다칠까 봐, 심지어 빠질까 봐 눈을 꼭 감아야 한다. 이거잖아요. 맞습니다. 근데요, 우선 그 재채기 속도 측정값부터가 좀 연구마다 차이가 커요. 어떤 연구는 시속 10km 수준이라고 하기도 하거든요. 네. 시속 10km요. 320이랑은 차이가 엄청나네요. 그렇죠. 그리고 더 중요한 건 많은 전문가들, 뭐 예를 들면 텍사스 A&M 대학 같은 곳의 연구를 보면 재채기 압력만으로 눈알이 빠져나온다. 이건 거의 불가능하다고 봐요. 눈 뜨고 재채기 하는 거, 그거 확실히 가능합니다. 잠깐만요. 근데 그 재채기 세게 하면 얼굴 확 빨개지고 눈에 핏발 서고 그러잖아요. 그건 압력이 세다는 거 아닌가요? 네네. 좋은 지적이세요. 그게 바로 오해를 불러일으키는 부분인데요. 그건 눈알 자체가 받는 물리적인 압력이 아니라 순간적으로 몸 전체에 힘이 들어가면서 혈관 내 압력, 그러니까 혈압이 일시적으로 확 높아져서 생기는 현상이에요. 혈관 압력이요? 네. 마치 무거운 거 들 때 얼굴 붉어지는 거랑 좀 비슷하다고 보시면 돼요. 그 혈관 압력 때문에 얼굴이나 눈 흰자 위에 가느다란 모세혈관들이 터져서 충혈되는 거지 안구가 뭐 앞으로 빌려날 정도의 그런 압력은 아니라는 겁니다. 눈알 압력이 아니라 혈관 압력 문제였군요. 그럼 진짜 이유는 뭔가요? 왜 눈은 자동으로 감기는 걸까요? 압력 때문이 아니라면요? 그 핵심은 우리 신경계에 있습니다. 아주 똑똑하게 설계된 묶음 명령 시스템 때문인데요. 눈 감는 건 압력에 대한 수동적인 반응이 절대 아니고요. 뇌간에 있는 재채기 중추라는 곳에서 미리 내려보내는 자동 반사 명령인 거죠. 뇌관, 거기서요? 네. 코점막이 먼지나 바이러스 같은 걸로 자극을 받으면 그 신호가 3차 신경이라는 신경을 타고 뇌관으로 쭉 전달돼요. 네. 그럼 이 재채기 중추가 딱 활성화되는 거죠. 네네. 그럼 이 중추가 이물질 밖으로 뿜어내 하는 재채기 명령을 내리면서 동시에 잠깐만, 뿜어낼 때 나오는 그 찌꺼기들, 세균 같은 거 눈에 들어가면 안 되잖아. 눈꺼풀 닫아 하는 명령을 그냥 세트로 보내버리는 거예요. 그러니까 패키지들이네요. 그렇죠. 일종의 안전 패키지인 셈이죠. 압력이 생기기도 전에 미리 눈을 보호하려는 아주 능동적이고 선제적인 조치라는 겁니다. 와, 그건 진짜 생각 못했네요. 우리 몸이 그렇게까지 대비를 한다니 되게 똑똑한데요? 맞아요. 되게 정교하죠. 혹시 이 신경계 연결, 이 패키지 D를 뒷받침할 만한 다른 증거 같은 것도 있나요? 아주 재미있는 현상이 하나 있습니다. 바로 광반사 재채기라고 하는데요. 영어 약자로는 아추오 증후군이라고도 부르죠. 광반사요? 빛이랑 재채기가 관련이 있다고요? 네, 밝은 햇빛 같은 걸 갑자기 딱 봤을 때 재채기가 애취 하고 터져나오는 사람들이 있어요. 이게 전체 인구의 한 10%에서 많게는 35% 정도가 경험한다고 하거든요. 저도 가끔 그런 것 같아요. 그러세요? 이게 왜 그러냐면 빛을 감지하는 시신경이랑 재채기를 담당하는 3차 신경의 신경핵이 뇌관에서 아주 가깝게 붙어 있대요. 그래서 강한 빛 자극이 시신경으로 들어올 때 이게 실수로 옆에 있는 3차 신경까지 살짝 건드려서 재채기 반사를 유발하는 걸로 추정됩니다. 와, 신기하네요. 그럼 이게 눈이랑 코의 신경이 얼마나 가깝게 연결되어 있는지를 보여주는 거군요. 정확합니다. 그만큼 이 반사들이 하나의 묶음으로 처리될 수 있다는 강력한 증거가 되는 거죠. 그렇다면 진짜로 마음 먹고 노력하면 눈 뜨고 재채기 할 수 있다는 거네요. 눈알 빠질 걱정은 정말 할 필요 없었던 거고요. 네, 그렇습니다. 가능해요. 이 눈 감기 반사가 생명 유지에 꼭 필요한 반사는 아니거든요. 그래서 의식적으로 나는 눈을 뜨고 말 테다 하고 노력하면 특히 좀 약한 재채기일 때는 충분히 눈 뜨고 할 수 있습니다. 뭔가
도전해보고 싶어지는데요. 뭐 굳이 그럴 필요까지 있겠습니까마는. 그리고 아주 가벼운 재채기 때는 자기도 모르게 눈이 안 감기는 경우도 있잖아요. 아, 맞아요. 그럴 때 있죠. 네, 바로 그 사실 자체가 이 눈 감김이 압력 때문이 아니라 어느 정도는 조절 가능한 반사라는 걸 보여주는 거죠. 그럼 오늘 핵심 내용 한번 정리해볼까요? 첫째, 재채기 할 때 눈을 감는 건 어마어마한 압력 때문이 아니라 이물질로부터 우리 눈을 보호하려는 뇌의 아주 스마트한 신경 반사작용, 일종의 선제 방어다. 맞습니다. 둘째, 눈 뜨고 재채기하는 것 가능하다. 그리고 눈알이 빠질 위험은 거의 없다. 네, 그렇죠.